मजा मजा मजा। हेलो गाइस, আমি এটা ঘুরিব গৈ আছো। এটা গোটেই বস্তু দেখুৱাম, নতুন জেগা নতুন পরিচয় হব। এটা ঘুরি পেলে দেখা পাব। সাসপেন্স থাকি থাকি অকল এতিয়া বহুত মানুহ আছে আমার লগত। আর আজি আমি এসো গাড়ি এলটো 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 এসো এলটো লগত বেজিও আছে সব। ডাঙর সাসপেন্স। আমি এতিয়া তেল দিব তেল দিব 10 টাকা মানে তেল ভরাই লওঁ। সাসপেন্স ব্রো, সাসপেন্স। ভাই আহি আছে, অলপ বিসর্জন দিব। হল ওকে, চলো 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 চলো, লেটস গো। বাই বাই, আমি মেঘালয় বর্ডার ফুটবল খেলি আছো। ফুটবল ফুটবল গাইজ, ফুটবল। এইটো চাগে অসমৰ বর্ডার হয় না। এতিয়া ইয়াৰ পৰা আমি এন্ট্রি করিম মেঘালয়। বহুত আজি দুদিন ধরে ভিডিও বনোৱা নাছিলো, এইটো কাৰণে ভাবিলো আপোনালোকক কিবা এটা দেখাওঁ। লোকেলিটি, লোকেল জায়গা, এইটোতো লাদাখ নহয়, মানে লোকেল জায়গা দেখাম। কোনোবাই যদি ভাল পায় কাইণ্ডলি লাইক এটা কৰি দিব, কমেণ্ট কৰিব, আৰু কাইণ্ডলি সাবস্ক্রাইব কৰি দিব। প্লিজ প্লিজ, সাবস্ক্রাইবৰ বহুত দরকাৰ হৈছে, প্লিজ সাবস্ক্রাইব কৰিব। লগত আছে মোৰ ব্ৰাদাৰ সন হুইলছৰ মেম্বাৰ সব দুই ভাই। এতিয়া টাইম হৈ আছে 4:30 অলমোষ্ট। দিনটো টাইম পোৱা নাছিলো, এইটো কাৰণে ৱাটাৰফল দেখাই আছো আপোনালোকক। ৱাটাৰফল, ৱাটাৰফল, পানীৰ শব্দ শুনক, কেনেকুৱা শব্দ, শব্দতে ভাল লাগে। লেটছ বিউটি অফ মেঘালয়, আহক আপোনালোকে উপভোগ কৰক। এতিয়া অলপ দেরি হল, এইটো কারণে আমি ওপরে যাব চেষ্টা করা নাই, পাশত কেতিয়াবা আহিলে করি। চাওক যে কি হয়ে আছে, এতিয়া মুখ ধুলাই চলি আছে, মুখ ধুলাই।
वाटरफॉल पड़ा बाय बाय दिल क्यो फाइनली आम्ही एंटर करू दरंगीर निचे आतर ठाईडर नाम हल रंगमा गेटली ये इको पार्क है अपना 37 नेशनल हाईवे धर दस बारह किलोमीटर मान दूर है ये हिली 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 साइड हिली एरिया है और आम आई भाई आसान भाई आस रंगमा गेटली और इते कि है अपना देखा आसो चाई लग गोटे पार्क एब देखने चेस्टा कर ओके यही हल यू इतना हल खारखुटा देखी से नजान एलिफेन्ट राइडिंग इतना प्राइज भी चाह लगे हर्स राइडिंग क्लेविंग एवरीथिंग पेराग्लाइडिंग यस ब्रो ये बहुत डांगर बस्तु पेराग्लाइडिंग 2000 रुपीज एंड बोटिंग बोटिंग पे कन्टेक्ट नम्बर तो दीसूँ अपने लगे चाह लग इतना कन्टेक्ट कर पे पिकनिक प्लेसो है धुनिया पिकनिक प्लेस एट ये स्नेप है स्नेप कि क्लियर आई गम नपाव इते पेराग्लाइडिंग अपनी बुकिंग लगे आगत पेराग्लाइडिंग बुकिंग बुकिंग नम्बर ओके सैड अलग अद्भुत है जगह देखो आज आम अलग आहते देरी हल देरी बहुत देरी हो गल आम भबा ना एक्सुअल सडेन प्लेनिंग दुदिन धरी एक करा ना नाथा भाविल क्या देखा ये हल अपना मानने बोटिंग बोटिंग एलका है बोटिंग पे केफ इते अपना केफ आसे केफ डोनेशन सॉरी केफ केफ के बाद देखा दूँ के केफ तो कर सही तू हाँ अच्छा इतना अंधार हो कारण मैं इफे देखा अपना लोग कला जो माथा चाथा गरम हो पे ठंडा हो जाते बहुत कूल प्लेस है रियलि कूल प्लेस यार इतना बोट भी आज चाह पे दूर देखी से ना नजान बहुत दूर आज बोटिंग वे टू रंगमा गेटली 1214 स्टेप अच्छा मेन जबरसला जगह जगह तो इजनी आस देखा चाय देखून जी आपने आधा दे उड़ी जाए मजा ना आसल ठाईन देखा अपने 314 स्टेप एहेड वेट
বহুত কষ্ট করে ভাই ভিডিও বনাই আছো, কান্দি লাইক এটা করে দিব। আপনার একটা লাইকে মোক আরো দুটামান ভিডিও বনাব কারণে আগবাই নিব। আর যিনি যিনি সাবস্ক্রাইব করা নাই সাবস্ক্রাইব করে দিব। ফাইনালি গাইস আহি পালো, বহুত ভালো লাগিছে। বহুত দিছে ইয়াৰ নাইচ। ফাইনেলি আমি আহি পালো দ্য বিগেষ্ট ৰক অন দ্য হিল। কাইণ্ডলি চাওক মই ভাগৰত আহিছোঁ, চাই পেলাই কি ভাল পায় বেয়া পায় জনাব। এইটো এটা ডাঙৰ মানে মানে এটা শ্ব' অফ হয়, বিগেষ্ট হিল ভিউ, হিল পইণ্ট, বিগেষ্ট ৰক অন দ্য হিল। কেইখন চালেই গম পাব কেনেকুৱা বতাহ দিছে। বিউটিফুল প্লেচ। মজা মজা মজা। এই আমার ফটোশ্যুট চলি আছে, ফটোশ্যুট ফটোশ্যুট ফটোশ্যুট। ওয়া ওয়া, হিরো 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 ভাই। ফাইনেলি যাব ওলালো এতিয়া আমি। গো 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 হো, আমার ডাইলগ এটা। এইটো এটা ঘোরা হয় হর্স রাইডিং এর কারণে। এটি এটা আর এইটি এটা বাপ রে গাহরি টপলা। গতিকে ভিডিওটো ইয়াতে শেষ করো, যেহেতু আর বিশেষ দেখাব লগা নাই। রাস্তার যেগুলা কিছুমান শর্ট থাকলে আপনার দেখাম, নিজেরা এটা নিজেরা দেখি আছিল, এইটা দেখাম ভিডিওর মাজতে পাব। মানে এতিয়া আর স্টিল দেন, টেক কেয়ার এন্ড বাই বাই।